우리 바다 하늘이 오늘은 매조지어야 할 일이 너무 많아요 근데 일하다 보니까 출출하지 않으세요? 안되겠어요 이 일만 매조지고 주전부리나 먹어야겠어요 어머! 매조지다 이 단어를 모르세요? 매조지 일의 끝을 단단히 단속하여 마무리하는 일을 뜻하는 말이죠 동사는 매조지다 일을 단박에 매조지고 홀가분하게 퇴근해야지 이렇게 문장을 사용하시면 더욱 좋습니다 매조지, 매조지다 참 근사한 우리말이에요 특별히 교양이 써보이고 싶다면 이런 우리말을 써보세요 우리 바다 하늘이 우리 바다 하늘이 MR1 ater 다음 영상에서 만나요